އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުމެން ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސިންގަޕޫރަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ސިންގަޕޫރަށް މި ކުރެއްވި ދަތުރުފުޅަކީ ޖޫން މަހުގެ 29ން ޖުލައި މަހުގެ ދެވަނަ ދުވަހާ ހަމަޔަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅެއް. މީ ސިންގަޕޫރުގެ ރައީސްގެ ޚާއްޞަ ދަޢުވަތަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ކުރެއްވި ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ސަރުކާރުގެ މަތީ ފަންތީގެ ވަފްދެއް ބައިވެރިވަޑައިގެންނެވި. ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދެވިއިރުގަ އެކަންކަމުގެ ދާއިރާތަކާ ގުޅޭ ވަޒީރުން މި ދަތުރުފުޅުގަ ބައިވެރިވަޑައިގެންނެވިކަން ފާހަގަކޮށްލަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގަ މިއަދަކީ އެންމެ ފަހު ދުވަސް. މިއަދު މައިގަނޑު ދެ ހަރަކާތެއް ނުވަތަ ދެ ތަނަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޒިޔާރަތް ކުރައްވާފަ. އެގޮތުން އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޒިޔާރަތް މި ކުރެއްވީ ސިންގަޕޫރުގެ އާބަން ރީޑިވެލޮޕްމަންޓް އޮތޯރިޓީއަށް. އެ އޮތޯރިޓީއަށް މިއަދު ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމާ އެކީގަ އޮތޯރިޓީގެ އިސްވެރިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވި. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސިންގަޕޫރުގެ އާބަން ރީޑިވެލޮޕްމަންޓް އޮތޯރިޓީއަށް ވަޑައިގަތުމާ އެކީގަ އެތަނުގެ މަސައްކަތްތަކާ ނުވަތަ ސިންގަޕޫރުގެ ތަރައްގީއަށްޓަކާ ކުރެވިފަހުރި މަސައްކަތްތަކުގެ މަޢުލޫމާތުތައް ހިއްސާ ކުރެއްވި. ޚާއްޞަ ގޮތެއްގައި އެ އޮތޯރިޓީން ސިންގަޕޫރު ތަރައްގީ ކުރުމަށްޓަކާ މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ކުރައްވާފައިވާ މަސައްކަތްތަކުގެ މަޢުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިއްސާ ކުރައްވާފައިވޭ. އަދި ހަމަ މިއާއެކީގަ އެ އޮތޯރިޓީ ބައްލަވާލުމުގެ އިތުރުން އެތަނުގަ ތަރައްގީކޮށްފައިވާ ގެލަރީއެއް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލެއްވި. އެ ގެލަރީއަކީ ސިންގަޕޫރު ތަރައްގީވެގެން އައި ގޮތުގެ ވާހަކަތައް ނުވަތަ ފޮޓޯތައް އެތަނުން ފެންނަން ހުންނަ ގޮތަށް ތައްޔާރުކޮށްފައިވާ ތަނެއް. ފަތުރުވެރިންނާ އަދި ސިންގަޕޫރުގެ ރައްޔިތުން ވެސް އެތަނަށް ވަދެ އެ މަންޒަރުތައް ބަލާލުމުގެ ފުރުސަތު އޮތްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން އެ ގެލަރީގެ މި ހުރި މަންޒަރުތައް ބައްލަވާލެއްވި. އަދި އެތަނުގެ މަޢުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާއަށް އަރުވާފައިވޭ. އަދި އެއަށްފަހު އެތަނުގަ މި ބަހައްޓާފަހުރި ސިންގަޕޫރުގެ މޮޑެލްއެއް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލެއްވި. އެ މޮޑެލްގަ މައިގަނޑު ގޮތެއްގަ ފެންނަން ހުރީ ސިންގަޕޫރު މި ތަރައްގީވެފަ ހުރި ގޮތާ އަދި ކުރިއަށް އޮތްތަނުގަ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ހިސާބުތައް ނުވަތަ އެ ތަރައްގީ ކުރާނެ ގޮތުގެ ތަސްވީރުތަކެއް އެ މޮޑެލުން ފެނިގެންދިޔަ. ރައީސްގެ މި ދަތުރުފުޅުގަ މެންދުރު ފަހު އެމަނިކުފާނު ވަޑައިގަތީ ސިންގަޕޫރުގެ ވިޔަފާރި ބަނދަރަށް ނުވަތަ ޕޯޓަށް ވަޑައިގަތީ. އެ ޕޯޓަކީ ސިންގަޕޫރުގެ ޓުއާސް ޕޯޓު. އެ ޕޯޓަށް ޒިޔާރަތް ކުރުމުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އެތަނުގެ އިސްވެރިން މަރުޙަބާ ދެންނެވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް އެ ޕޯޓުގެ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރައްވާފައިވޭ. ޓުއާސް ޕޯޓު ތަރައްގީކުރުމުގެ ވިޝަންއާ ގުޅޭ މައުލޫމާތުތަކާ އަދި ހަމަ އެހެންމެ އެ ޕޯޓުގެ މަސައްކަތްތައް ކުރިއަށް ދާގޮތުގެ މައުލޫމާތާ ޕްރެޒެންޓޭޝަނެއްގެ ސިފައިގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ދައްކާލާފައިވޭ. އަދި މި އެ ޕޯޓާ ގުޅޭ މައުލޫމާތުތައް ހޯދުމުގެ ފުރުސަތުތައް ނުވަތަ އެކި އެ ޕޯޓާ ގުޅޭ ސުވާލު ކުރުމާ އަދި އެކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާއަށް އަރުވާފައިވޭ. އަދި ވަޒީރުންނަށް ވެސް އެ ފުރުސަތުތައް ފަހިކޮށްދިން. އެއަށްފަހު މި ޕޯޓުގެ މަސައްކަތްތައް ކުރިއަށް ދާގޮތް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވާފައިވޭ. އަދި ޓުއާސް ޕޯޓަށް ބަލާލާއިރުގަ މި ޕޯޓަކީ 2019 ވަނަ އަހަރު ތަރައްގީ ކުރަން ފެށި އަމަލީ މަސައްކަތް ފެށި ޕޯޓެއް. އެއަށްފަހު 2021 ވަނަ އަހަރުގެ ތެރޭގަ އެ ޕޯޓުގެ މަސައްކަތްތައް މި އޮޕަރޭޝަނަށް ގެނެސް ރަސްމީ ގޮތެއްގަ ޓުއާސް ޕޯޓު ހުޅުވާފަ މިވަނީ 2022 ވަނަ އަހަރުގެ ތެރޭގަ. ސިންގަޕޫރުގެ އަމާޒަކީ މި އެ ޕޯޓު 2040 ވަނަ އަހަރާ ހަމަޔަށް ދާންވާއިރަށް އެ ޕޯޓަކީ ދުނިޔޭގެ އެންމެ ބޮޑު ޕޯޓު ނުވަތަ އޮޓޮމޭޓިކްކޮށް ހިނގާ އެންމެ ބޮޑު ޕޯޓުގެ ގޮތުގަ ތަރައްގީ ކުރުން. އަދި ސިންގަޕޫރުގެ ޓުއާސް ޕޯޓު އެއްކޮށް ތަރައްގީކޮށް ނިމުމާއެކީގަ އަހަރަކު 60 މިލިއަން ޓީޔޫއެސްގެ މި ކްލިއާ ކުރެވޭނެ ކެޕޭސިޓީ ލިބިގެންދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ އެތަނުގެ އޮޕަރޭޝަންތަކަށް ބަލާލާއިރުގަ މުޅިންވެސް އޮޓޮމެޓިކްކޮށް މި ކޮންޓޭނަރތައް ކްލިއާ ކުރުމުގެ ކަންތައްތައް މި ކުރިއަށް މި ގެންދަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މި ޓުއާސް ޕޯޓަކީ އެމަނިކުފާނު ޒިޔާރަތް ކުރެއްވި އެންމެ ފަހުތަން. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މާލެއަށް ފުރާވަޑައިގަތީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް ޖުމްލަ ގޮތެއްގަ ބަލާލާއިރުގަ، މި ދަތުރުފުޅުގެ ތެރޭގަ މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދެވި. ހާއްސަ ގޮތެއްގަ ރާއްޖެއާ ސިންގަޕޫރާ ދެމެދު ގުޅުން ބަދަހިކުރުމުގެ އެއްބަސްވުންތަކެއްގަ ސޮއިކުރައްވާފަ އެބަވޭ. ތިން ދާއިރާއަކުން އެއްބަސްވުން މި އެމްއޯޔޫތައް އެކުލަވާލާފަ މިވަނީ. އޭގެ ތެރޭގަ ތިމާވެށީގެ ދާއިރާޔާ މަތީ ތައުލީމްގެ ދާއިރާ މި ފާހަގަކޮށްލެވޭ. އަދި މީހުން ބިނާކުރުން މި ދާއިރާތަކީ އެއްބަސްވުންތައް ނުވަތަ އެމްއޯޔޫތައް އެކުލަވާލި ދާއިރާތައް. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސިންގަޕޫރުގެ ރައީސް އަދި ބޮޑުވަޒީރާ ވެސް ބައްދަލުކުރައްވާފަ. ހާއްސަ މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ކުރިއަށް ގެންދިޔައީ ބިޒްނަސް ފޯރަމް. މި ފޯރަމަކީ މިހާތަނަށް ބޭއްވި ހަތްވަނަ ފޯރަމް. ރާއްޖޭގަ ހުރި އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ދުނިޔޭގެ އެކި ގައުމުތަކަށް ހިއްސާކުރުމުގެ ކަންތައްތައް ސަރުކާރުން ކުރިއަށް އެބަ ގެންދަވާ. އެގޮތުން މިހާތަނަށް އައިއިރުގަ އިންޑިއާގެ ތިން ސިޓީއެއް، ޗައިނާ، މެލޭޝިއާ، ޔޫއޭއީ، މި ގައުމުތަކުގަ މި ބިޒްނަސް ފޯރަމްތައް ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. މިފަހަރު ސިންގަޕޫރުގަ މި ކުރިއަށް ގެންދިޔަ ބިޒްނަސް ފޯރަމުގަ 200އަށް ވުރެ ގިނަ މި އިންވެސްޓަރުން ބައިވެރިވި. އެއީ ރާއްޖެއާ ސިންގަޕޫރުގެ މި އިންވެސްޓަރުން ހިމެނޭހެން ނުވަތަ ވިޔަފާރިވެރިންގެ މަންދޫބުން ހިމެނޭހެން މި ފޯރަމްގަ ބައިވެރިވެފަ ވަނީ. މި ފޯރަމްގެ ތެރެއިން ރާއްޖޭގަ ކުރިއަށް ގެންދަން ނިންމާފަ ހުރި ބޮޑެތި މަޝްރޫއުތަކުގެ މައުލޫމާތުތައް ހިއްސާކުރައްވާފަވޭ. ހާއްސަ ގޮތެއްގަ ސަރުކާރުން ކުރިއަށް ގެންދަން ނިންމާފަވާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކާ، ރަސްމާލެ ތަރައްގީކުރުމާ، މި ހައްދުންމަތީގަ ބަންކަރިންގެ ހިދުމަތާ އަދި މި ޕޯޓްގެ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރައްވާފަވޭ. އަދި ހަމަ މިއާއެކީގަ ތައުލީމީ އަދި ސިއްހީ ދާއިރާއިން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ މައުލޫމާތުވެސް މި ހިއްސާކުރައްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މި އިންވެސްޓް ފޯރަމް މި ކާމިޔާބު ފޯރަމުގެ ގޮތުގަ ވަޒީރުން ވެސް ފާހަގަކުރެއްވީ، ހާއްސަ ގޮތެއްގަ މިފަދަ ފޯރަމްތަކުގެ ސަބަބުން ރާއްޖޭގަ މި އިންވެސްޓްކޮށް ރާއްޖެއަށް އެކަމުގެ މަންފާ ލިބިގެން ދާނެކަން ވަޒީރުން ފާހަގަކުރައްވާފަވޭ. އަދި މީގެ މި ފޯރަމްތަކު ތެރެއިން ހަމަ އެއް އަނެއް އިންވެސްޓަރަކާ ބައްދަލުވެ، މިފަދަ މި ގުޅުންތަކެއް ވެސް އުފެދިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. އަދި ބިޒްނަސް ފޯރަމްގެ ތެރެއިން މުހިއްމު ތިން އެއްބަސްވުމެއްގަ ވެސް ސޮއިކުރައްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރާއްޖޭގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފަވާ ފުރަތަމަ އެސްއީޒެޑު ޕްރޮޖެކްޓުގަ މި ސޮއިކޮށްފަ އެބަވޭ. އަދި މިނޫނަސް އިތުރު ދެ މަޝްރޫއެއްގަ ނުވަތަ އިތުރު ދެ އެއްބަސްވުމެއްގަ މި ސަރުކާރުން ސިންގަޕޫރާ އެކީގަ ސޮއިކޮށްފަ ވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ސިންގަޕޫރާ އެކީގަ މި އެމްއޯޔޫގަ ސޮއިކުރި ދާއިރާތަކުގަ ހިމެނޭ މަތީ ތައުލީމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ އެއްބަސްވުމެއް އެކުލަވާލި. އެގޮތުން އައިޓީއާ އެކީގަ ނުވަތަ ސިންގަޕޫރުގެ އިންސްޓިޓިއުޓް އޮފް ޓެކްނިކަލް އެޑިއުކޭޝަންއާ އެކީގަ އެމްއޯޔޫއެއް އެކުލަވާލި. އެހެންކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅުގަ އެ އިންސްޓިޓިއުޓަށް ވެސް ޒިޔާރަތް ކުރައްވާފައިވޭ. އެ އިންސްޓިޓިއުޓަށް ޒިޔާރަތް ކުރައްވާ އެތަނުގެ މައުލޫމާތުތައް އިންސްޓިޓިއުޓްގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިއްސާ ކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިންސްޓިޓިއުޓްގަ މި ކުރިއަށް ގެންދާ މި ކަންތައްތައް ނުވަތަ އެ ތަންތަނަށް ޒިޔާރަތްކޮށް އިންސްޓިޓިއުޓް ވެސް ބައްލަވާލައްވާފަ. އަދި އެ އިންސްޓިޓިއުޓަށް ބަލާލާއިރުގަ ތިން ސްކޫލެއްގެ މި ކޯސްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ޑިޒައިން އެންޑް މީޑިއާ، ސްކޫލް އޮފް ބިޒްނަސް އެންޑް ސާވިސަސް އަދި އިންޖިނިއަރިންގެ ދާއިރާ ނުވަތަ އިންޖިނިއަރިންގެ ސްކޫލުން އެކި ކޯސްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އިންސްޓިޓިއުޓަށް ޒިޔާރަތް ކުރުމަށް ފަހު، ރޭގަނޑުގެ ވަގުތުގަ މިއޮތީ ސިންގަޕޫރުގެ ދިރިއުޅޭ ރައްޔިތުންނާ ނުވަތަ ސިންގަޕޫރުގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންނާ މި ބައްދަލުކުރެވުމަށް ބޭއްވި ޚާއްޞަ ބައްދަލުވުން. ސިންގަޕޫރުގަ ދިރިއުޅޭ ދިވެހި އާއިލާތަކާއެކީގަ މި ބޭއްވި ބައްދަލުކުރުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަނީ އެ އާއިލާތަކާ ވަކިވަކިން ބައްދަލުކުރައްވާ އެ ހުރި ކަންބޮޑުވުންތައް އޮޅުންފިލުވާފަ. އަދި އެއަށްފަހު މި އާއިލާތަކާއެކީގަ ވަގުތު ހޭދަކުރައްވާ ފޮޓޯ ނެގުމުގެ ފުރުސަތު އާއިލާތަކަށް ދެއްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސިންގަޕޫރަށް މި ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގަ މިއަދު މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތަކާ އަދި ޖުމްލަ ގޮތެއްގަ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދިޔަ ހަރަކާތްތަކުގެ މައުލޫމާތަށް އަދި އެމަނިކުފާނު ޒިޔާރަތް ކުރެއްވި ތަންތަނާ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތަށް. އުއްމީދު ކުރަން މި ގަޑީގަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅުގެ މުހިންމު މައުލޫމާތުތައް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަން.